봄이 오고 있었다. 창밖으로는 아직 찬 기운이 남아 있었지만 양집 아른쪽 담벼락 아래에는 이름 모를 작은 꽃 하나가 고개를 내밀고 있었다. 그 꽃은 마치 오래전부터 이 순간을 기다려온 것처럼 아무도 모르게 조용히 피어 있었다. 병실 안으로 들어오는 햇살은 가늘고 투명했다. 오래된 병원 특유의 소독약 냄새와 함께 그 햇살은 할아버지의 야윈 손등 위에 사뿐히 내려앉았다. 할아버지는 이제 병상에 누워 있었다. 몸을 움직이는 것조차 힘에 겨웠다. 한때는 논밭을 뛰어다니고 산을 넘고 무거운 짐을 지고도 꿋꿋이 걸음을 내딛던 그 다부진 몸이 이제는 얇은 혼이불 아래 가만히 가라앉아 있었다. 세월이라는 것은 참으로 무심하고도 집요한 것이어서 강철 같던 두 손도 우렁차던 그 목소리도 모두 조금씩 조금씩 마모시켜 이 지경에 이르게 했다. 그의 오랜 생애는 늘 고단하고 힘든 길이었다. 어린 시절 전쟁의 상흔 속에서 자랐고 젊은 날에는 가난과 맞서 싸우며 하루하루를 버텼다. 남들이 쉬는 명절에도 남들이 자는 새벽에도 그는 늘 몸을 움직였다. 자식들이 굶지 않게 하기 위해서, 아내가 힘들어하지 않게 하기 위해서. 그러나 고단하면 고단할수록 그의 얼굴에서는 웃음이 사라지지 않았다. 그것은 억지로 지어 보이는 웃음이 아니었다. 진심으로 자신의 삶을 사랑하는 사람만이 가질 수 있는 그런 환한 웃음이었다. 아내에게는 늘 말했다. 세상에서 우리 각시가 제일 예쁘다. 처음에는 그 말을 들을 때마다 할머니가 손사래를 쳤다. 고생에 찌들어 손은 거칠어지고 허리는 굽어가고 검은 머리는 어느새 은빛으로 물들어가고 있는데 예쁘다니. 그런데 이상한 일이었다. 할아버지의 눈을 마주치면 그 눈 속에 진짜로 자신이 예쁘게 비치고 있다는 것을 느낄 수 있었다. 그는 거짓말을 할 줄 모르는 사람이었다. 그가 바라보는 눈에는 언제나 진심만이 담겨 있었다. 그는 가난했지만 욕심이 없었다. 남의 땅을 탐내지 않았고 남의 것을 부러워하지 않았다. 단지 아내와 자식들이 오늘 하루도 밥을 먹고 따뜻하게 잠을 자고 건강하게 웃을 수 있다면 그것으로 충분했다. 그런 마음이 평생을 이어졌고 그 마음이 그를 가난하게 살게 했지만 동시에 가장 부유하게 살게 했다. 할머니는 침대 곁에 놓인 낡은 나무 의자에 앉아 있었다. 등받이도 삐걱거리고 오래 앉아 있으면 등이 아파오는 의자였지만 그녀는 자리를 옮기지 않았다. 할아버지 곁에 있고 싶었다. 가능하면 그의 손이 닿을 수 있는 거리에, 그의 숨소리가 들릴 수 있는 거리에 머물고 싶었다. 함께한 세월이 60년이었다. 18살에 시집을 왔다. 그때 그녀는 어렸고 세상이 무엇인지도 잘 몰랐다. 첫날 밤 남편이 될 그 사람의 얼굴을 처음 제대로 바라보았던 그 순간이 지금도 생생하게 떠올랐다. 수줍어서 고개를 들지 못하는 신부에게 그는 조용히 말했었다. 내가 평생 잘 모시겠소. 말이 많지 않은 사람이었다. 그러나 그 짧은 한마디 속에 그는 정말로 평생을 담았다. 그 약속을 그는 어기지 않았다. 60년이 흐르는 동안 그들에게는 참 많은 일들이 있었다. 첫 아이를 낳고 기뻐했고 아이가 아파서 밤새 함께 울기도 했다. 가뭄이 들어 농사가 망한 해에는 말없이 나란히 하늘을 올려다보기도 했다. 때로는 소리 없이 다투고 돌아앉아 서로를 향해 마음속으로 미안하다고 되뇌기도 했다. 그러나 단 하루도 서로를 남처럼 대한 날은 없었다. 단 하루도 서로에 대한 마음이 식은 날은 없었다. 시간이 흐를수록 두 사람이 깨달은 것은 하나였다. 삶에서 진정으로 소중한 것은 물질이 아니라는 것. 넓은 집도 많은 돈도 높은 명예도 결국 사람이 홀로 눈을 감는 그 순간에는
아무 의미가 없다는 것. 다만 곁에 있어준 사람, 손을 내밀어준 사람, 이름을 불러준 사람. 그 온기만이 마지막까지 남는다는 것. 할머니는 그것을 알고 있었다. 그래서 지금 이 자리에 앉아 있는 것이었다. 할아버지는 가끔 눈을 떴다. 그때마다 그의 눈이 찾는 것은 단 하나였다. 아내의 얼굴. 그녀가 시야에 들어오면 그의 입술 끝에 희미한 미소가 번졌다. 고통도 두려움도 그 미소 앞에서는 잠시 물러나는 것 같았다. 그는 이 세상을 그리 많이 가지지 못한 사람이었다. 그러나 자신이 가진 것들 앞에서 그는 늘 감사했다. 건강한 아이들, 오래된 집 한 채, 그리고 세상에서 가장 예쁜 아내. 그것으로 그는 충분했다. 젊은 날에 그는 종종 시장에 들렀다. 딱히 살 것이 있어서가 아니었다. 그런데 어느 날 엿장수 앞에서 발걸음이 멈췄다. 노랗고 달콤한 엿. 얼마 되지 않는 주머니 돈을 꺼내 엿 한 봉지를 샀다. 집에 돌아와 아내 앞에 내밀면서 그는 아무 말도 하지 않았다. 다만 그 눈빛이 말하고 있었다. 당신 생각이 났어. 당신 주고 싶었어. 할머니는 그 엿을 받아들고 한참 동안 그것을 바라보았었다. 작은 것이었다. 세상 사람들이 보기에는 별것도 아닌 것이었다. 하지만 그녀는 알았다. 그 안에 담긴 마음의 크기를. 가난한 사람이 남을 위해 자신의 것을 덜어내는 그 마음이 세상에서 가장 크고 따뜻한 마음이라는 것을. 매일같이 고된 하루를 보내고 허리가 끊어질 것 같이 지쳐 집으로 돌아올 때 할아버지가 손을 내밀어주면 그 모든 피로가 녹아내렸다. 아무 말도 필요 없었다. 그 손 하나로 충분했다. 당신이 있어서 내가 버틸 수 있다는 것. 당신이 있어서 내가 다시 일어날 수 있다는 것. 그것을 그들은 말로 하지 않았지만 서로의 손을 통해 언제나 전하고 있었다. 그리고 이제 그는 마지막 숨을 고르고 있었다. 할아버지의 얼굴에는 평온한 미소가 떠올라 있었다. 죽음을 앞둔 사람의 얼굴이라고 하기엔 너무도 고요하고 아름다운 표정이었다. 무언가를 이루고 난 사람, 자신의 삶을 온전히 살다가 떠나는 사람만이 가질 수 있는 그런 표정이었다. 그는 두렵지 않았다. 두려움이란 마무리하지 못한 것들이 남아있을 때 찾아오는 것이다. 그러나 그는 말하지 못한 사랑이 없었다. 표현하지 못한 고마움이 없었다. 매일 아내에게 예쁘다고 말했고, 매일 손을 잡았고, 매일 곁에 있었다. 그것으로 그는 충분히 살았다. 다만 한 가지, 그가 아내에게 가장 미안해하는 것이 있었다. 그것은 먼저 떠난다는 것이었다. 그가 눈을 감으면 아내가 혼자 남게 될 것이었다. 함께 나눠오던 아침밥을 이제는 혼자 먹어야 할 것이었다. 함께 걷던 마을길을 이제는 혼자 걸어야 할 것이었다. 오랜 세월 나란히 누워 듣던 빗소리를 이제는 혼자 들어야 할 것이었다. 내가 너를 두고 떠나는 게 제일 미안하다. 그의 목소리는 힘이 없었다. 숨결이 실린 듯 간신히 새어나오는 말이었다. 그러나 그 말은 그 어떤 웅장한 선언보다도 더 크게 병실 안을 가득 채웠다. 할머니는 눈을 질끈 감았다. 눈물이 차오르는 것을 느꼈지만 그 앞에서 울지 않으려고 했다. 그가 마음 편히 떠날 수 있도록 자신은 괜찮은 척이라도 해야 한다고 생각했다. 당신은 나의 전부였어요. 할머니는 천천히 또렷하게 말했다. 목소리가 조금 떨렸지만 그 안에 담긴 진심은 조금도 흔들리지 않았다. 당신과 함께라서 행복했어요. 고생도 많이 했지만 그 고생도 다 행복이었어요. 당신 손잡고 살았던 그 시간들이 내 평생 가장 빛나는 시간이었어요. 그리고 지금 이 순간에도 나는 행복해요. 할아버지는 눈을 들어 아내를 바라보았다. 그 눈은 흐려져 있었지만
그 속에 담긴 빛은 여전히 살아 있었다. 젊은 날 처음 그녀를 바라보던 그 눈빛, 세월이 흘러도 변하지 않은 그 눈빛이 그대로였다. 그는 힘겹게 손을 들었다. 팔이 너무도 무거웠다. 그러나 그는 포기하지 않았다. 아내의 손을 잡아야 했다. 마지막으로 꼭 한 번 더 그녀의 손을 잡아야 했다. 할머니가 먼저 손을 내밀었다. 그의 손이 그녀의 손 위에 사뿐히 얹혔다. 차갑지 않았다. 오히려 따뜻했다. 그 손의 온기가 손을 타고 팔을 타고 가슴속까지 흘러들어왔다. 할머니는 그 손을 두 손으로 감쌌다. 꼭 쥐었다. 놓아주고 싶지 않았다. 다시 태어나도 할머니가 말을 이었다. 목소리가 떨렸다. 눈물이 흘렀다. 그래도 말을 멈추지 않았다. 다시 태어나도 나는 당신에게 시집갈 거예요. 100번을 다시 태어나도 1000번을 다시 태어나도 나는 꼭 당신을 찾아갈 거예요. 약속해요. 그 말이 끝나는 순간이었다. 할아버지의 눈에서 눈물이 흘렀다. 소리 없는 눈물이었다. 그 눈물은 나이 든 얼굴에 주름을 타고 천천히 흘러내렸다. 슬픔의 눈물이 아니었다. 감사의 눈물이었다. 이토록 자신을 사랑해준 사람이 곁에 있다는 것에 대한 그 벅차오르는 감사와 기쁨이 눈물이 되어 흘러내리는 것이었다. 그는 생각했다. 나는 가진 것 없는 사람이었다. 내세울 것도 없었고 잘난 것도 없었다. 가난했고 배운 것도 많지 않았다. 그런데도 이 사람은 나를 선택했다. 나와 함께 살아주었다. 나를 사랑해 주었다. 그것이 얼마나 큰 선물인지 그는 살면서 내내 알고 있었다. 그리고 지금 이 마지막 순간에 그 감사함이 온몸을 가득 채웠다. 사랑해. 그 한마디였다. 힘없이 새어나왔지만 그 안에는 60년의 세월이 담겨 있었다. 새벽같이 일어나 밥을 지어주던 아내에 대한 고마움, 자신이 힘들 때 말없이 곁에 있어주던 아내에 대한 그리움, 늙어가는 자신의 손을 여전히 예쁘다고 바라봐주던 아내에 대한 사랑. 그 모든 것이 그 세 글자 안에 담겨 있었다. 할머니는 그의 눈물을 닦아주었다. 손등으로 조심스럽게 마치 세상에서 가장 귀한 것을 다루듯이. 나도 사랑해요. 그녀가 말했다. 당신이 떠나도 나는 당신을 잊지 않을 거예요. 우리가 함께한 모든 순간들 내가 다 간직할게요. 당신이 나에게 준 사랑 내가 평생 품고 살게요. 그러니 아프지 말고 가요. 편하게 가요. 그것이 이별을 허락하는 말이었다. 가도 된다는, 이제는 놓아준다는, 그러나 영원히 잊지 않겠다는 약속이었다. 할아버지는 그 말을 들으며 천천히 눈을 감았다. 마지막으로 그가 느낀 것은 아내의 따뜻한 손이었다. 자신의 손을 감싸 쥔 그 두 손의 온기. 그 온기는 부드럽고 포근해서 마치 오래전 아내의 품에 안기는 것 같은 느낌이었다. 그는 그 온기 안에서 죽음조차 그들의 사랑을 갈라놓을 수 없다는 것을 느꼈다. 몸은 떠나도 마음은 남는다는 것을, 사랑은 끝나지 않는다는 것을. 그렇게 할아버지는 눈을 감았다. 병실에는 잠시 깊은 고요가 흘렀다. 창밖으로 봄바람이 지나갔다. 그 바람에 실려 작고 하얀 꽃잎 하나가 창문을 스치며 하늘로 올라갔다. 할머니는 그의 손을 놓지 않았다. 눈물이 흘렀다. 소리 없이 오래도록 흘렀다. 그러나 그 눈물 속에서 그녀는 알 수 있었다. 그가 떠났지만 떠나지 않았다는 것을. 그는 지금 이 방 안에 있었다. 그녀의 손끝에, 그녀의 기억 속에, 그녀의 가슴 한가운데에 여전히 살아 있었다. 60년을 함께한 사람은 그렇게 쉽게 사라지지 않는다. 봄은 오고 있었다. 그리고 그 봄 속에서 두 사람의 사랑은
여전히 피어나고 있었다. 사랑한다는 말보다 더 큰 유산을 남긴 사람들이 있다. 말보다 먼저 손을 내밀었던 사람, 가난했지만 아낌없이 주었던 사람, 떠나면서도 남은 일을 걱정했던 사람. 그런 사람들의 이야기가 세상을 따뜻하게 한다.